어머머, 이게 곰보 배추야. 오, 이 귀한 게 여기 이게 무지 좋은 거라 그러더라고, 이게. 어머, 이게 참, 나 처음 봤어. 곰보 배추. 이게 곰보 배추예요? 요거 말고, 그거. 이게 뭐에 쓰는 거예요? 배추면 김치 담간 건가요? 아니, 뭐, 하여튼, 뭐 엄청 그게 좋은 거라 그러더라고. 어머, 뭐 아니야. 어머, 여기도 있네. 지금 캐요? 아니면? 아니, 안 캐지. 이거 번지게 해야지. 오, 자세히 봐라. 어머, 여기도 있어. 달래 캐러 왔다가 귀하다고 하는 곰보배추를 발견한 산삼씨 어머니입니다. 산촌에 오랫동안 사셨던 어머니도 처음 본다는 곰보배추라고 하네요. 이게 그렇게 귀한 건가요? 이거 산삼씨 어머니 덕분에 귀한 거 구경합니다. 곰보배추. 맛이 궁금해지는 이름인데요. 뭐야, 곰보 배추? 요거. 모르겠나? 이게 곰보 배추랍니다. 뭐 하여튼 엄청 좋고 귀한 거래요.